그 중심은 모르는 거는 지금 그 광주는 조금 무슨 한국보다 나가면 그것도 먹는데도 한국 인다오만 돼. 약간 이거 하고 원하는 이거 하고 완도가 여산 완도 갔다 완도 기가 되게 원하는 거의 완도 아이가 이쪽으로 오실까요?
이거 아저씨는 하나 안 괜찮아. 난 너무 많이 나오겠네. 좀 많이 나은 거. 오늘 좀 이다지 비하가